비가 엄청 오고 있습니다 와... 막 천둥 모개가... 천둥 모개가 뜨고 있네요 저희 집 앞에 선인장 이런 비를 피해서 이렇게 다 있습니다 알루에 베라금 베라금 바바베입니다 프랑스 아이보리 아까 비를 많이 맞아서 라이진 저건 썩었네 베라금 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 여기 시가 맺혔네요 베라금 그리고 알루에 가멍에 등잘한 금도 있습니다 등잘하게 오... 비가 엄청 쏟아지고 있습니다 올여름 마지막 기 이제... 개우입니다 개우 비가 엄청 쏟아지고 있어요 또 건너편에도 있긴 한데 지금 비가 많이 와가지고 못 가고 있네요